ลุงดมเล่าเรื่องผีครับ ตำนานผีปอบออกอาละวาดที่จังหวัดอุบล เป็นเรื่องเล่าที่เกิดขึ้นในแถบอีสานตอนล่าง นั่นก็คือจังหวัดอุบลนี่ละ เป็นเรื่องของผีปอบ ที่ผู้เฒ่าผู้แก่เพิ่นเล่ากันว่า เคยออกอาละวาดหนักอยู่หลายหมู่บ้าน หลายแห่ง จนไทบ้านอยู่กันอย่างหวาดผวา ย้านกันครับ เหตุการณ์ครั้งนี้เกิดขึ้นอยู่ตำบลหนึ่ง ในแถบชนบทของจังหวัดอุบลราชธานีครับ สมัยนั้นหลายหมู่บ้าน บรรยากาศเงียบ คนส่วนใหญ่ไทบ้านเฮ็ดไร่เฮ็ดนากัน ใช้ชีวิตเรียบง่ายตามวิถีคนอีสาน และแล้วเรื่องราวก็เกิดขึ้นแบบนี้ครับ มีเรื่องแปลกๆ เกิดขึ้นอยู่ในหลายหมู่บ้าน คล้ายๆ กัน ไทบ้านบางคนป่วยกะทันหัน บางคนอยู่ดีๆ ก็ชัก บางคนฮ้องเสียงแปลกๆ บางคนกลางคืนลุกขึ้นมาจ้องมองคนอยู่ในบ้าน ตานี่แดง เว้านี่บ่คือคนเก่าคนเดิม ไทบ้านเริ่มเชื่อแล้วว่า ผีปอบมันออกอาละวาด ผีปอบมันออกอาละวาดอีกแล้ว เรื่องปอบเข้าคนเริ่มหนักขึ้น หนักขึ้นเรื่อยๆ ครับ ไทบ้านทนบ่ไหวไปตามหมอจ้ำหมอผี หรือว่าหมอธรรมประจำหมู่บ้าน เอาหลายๆ หมู่บ้านนี่แหละ ละแวกใกล้เคียงมาซอยกัน มาซอยกันปราบ มาซอยกันจับ เพราะในความเชื่อของคนอีสาน ถ้ามีปอบเข้าคนสิงคน มันสิบ่ยอมรับง่ายๆ มันปากแข็ง ปอบนี่สู ต้องเอาหมอธรรมหมอจ้ำมาขับไล่มัน มาบีบมัน คนที่โดนผีปอบเข้าสิงนี่แหละครับ มันก็สิตั๋วไทบ้านว่าเป็นผู้นั้นเป็นผู้นี้ มาแต่หม่องหั้นหม่องนี้ มันโกหก ต้องใช้หมอจ้ำ หมอธรรม หมอผีนี่แหละ มารีดเอาความจริง หรือว่ามันอ้างชื่อคนอื่นไปทั่ว เฮ็ดให้คนอื่นเขาเดือดร้อน ให้ไทบ้านทะเลาะกันเอง หมอผีจึงมีวิธีการ ใช้วิธีของหมอผีนั่นแหละ คะยั้นคะยอบีบคั้นมัน ถามซ้ำแล้วซ้ำเล่า ถามอยู่แบบนั้น ว่ามึงเป็นผู้ใด มึงเป็นไผ มึงมาจากไส ผู้ใดเลี้ยงมึงไว้ มึงมาสิงคนเฮ็ดหยัง มึงมาเฮ็ดหยัง หมอจ้ำหมอธรรมพวกหมอผีก็สิเว้าใช้คำนี้เว้าครับ เสียงแหบๆ เสียงคือคนแก่ บางครั้งก็ดัดเสียงเป็นผู้หญิงมั่ง ผู้ชายมั่ง อยู่คนที่โดนปอบเข้าสิงนั่นแหละครับ มีอีกหมู่บ้านหมู่บ้านหนึ่ง อยู่ใกล้ๆ กันแหละครับ อยู่บ่ไกลกัน คนในหมู่บ้านเชื่อ เขามีวิธีพิสูจน์ว่าผู้ใดเป็นปอบ ผู้ใดเป็นปอบตัวจริงตัวปลอม ผู้ใดเป็นปอบตัวจริงตัวปลอม เพิ่นก็สิมีวิธีเฮ็ดของเพิ่น โดยใช้กะลาบักพร้าว วิธีนี้เอิ้นว่าวิธีกะลาบักพร้าวครอบหัว ไทบ้านสินำกะลาบักพร้าวเคิ่งหน่วย มาครอบบนหัวของคนที่โดนผีปอบเข้าสิงนั่นล่ะ หรือว่าสงสัยที่ปอบเข้า จากนั้นหมอธรรมหมอจ้ำนี่ล่ะ เพิ่นสิเริ่มเฮ็ดพิธีสวดคาถา เป็นคาถาบาลี พร้อมกับดอกไม้ธูปเทียนใส่ขัน บ่นพึมพำเว้าภาษาบาลีแบบนั้น อยู่ตั้งโดน ธูป เทียน คาถา แล้วก็เริ่มขูดกะลาบักพร้าว ทีละนิดละนิด เสียงขูดบักพร้าวเนี่ย กะลาบักพร้าวเนี่ย เอามีดขูด ดังแกรก แกรก หลังจากที่ครอบหัวคนที่ว่าสงสัยว่าปอบเข้านั่นแหละครับ ขูดดังแกรก แกรก เสียงขูดดังอยู่บ่โดน เสียงนั่นก็เงียบไป คนทั้งหมู่บ้านยืนล้อมวงเบิ่ง บ่มีผู้ใดกล้าเว้าอิหยังกล้าถาม เพราะเขาเชื่อว่า ถ้าเป็นปอบตัวจริง มันก็สิเป็นแบบนี้แหละครับ ผมมันก็สิร่วงทันที ร่างกายของมันนี่สิอ่อน ผมก็สิร่วงเป็นกระจุกกระจุก เหมือนกับว่ามีผู้ใดถอนมันออกไปทีละจุกละจุก ผมมันร่วง แปลว่า คนนั้นแหละคือปอบตัวจริงครับ นอกจากขับปอบแล้ว จับปอบแล้ว ไล่ปอบแล้ว ยังมีอีกพิธีหนึ่ง พิธีการฆ่าปอบ พิธีนี้เพิ่นห้ามเฮ็ด แต่ก็ยังมีอีกหลายคนที่ไปดื้อเฮ็ด เป็นพิธีที่คนโบราณเล่ากันว่า มันรุนแรง รุนแรงที่สุดๆ ห้ามเฮ็ด เพราะว่า มันแฮง มันเป็นเวรเป็นกรรม และแทบสิบ่มีผู้ใดกล้าเฮ็ด เพราะถือว่ามันเป็นบาปหนัก ถ้าผู้ใดเฮ็ดพิธีนี้ บ่มีผู้ใดเลือกเฮ็ดพิธีนี้ครับ ส่วนมากก็สิไล่ปอบจับปอบแค่นั้นเอง พิธีนี้คือพิธีฆ่าปอบ หมอจ้ำหมอธรรมนี่แหละครับ ให้ทุกคนที่ถูกผีปอบเข้าสิงนี่แหละ เพิ่นสิเฮ็ดพิธีการฆ่าปอบ นั่งอยู่กลางลานบ้าน จากนั้นก็สินำเอาหวดที่นึ่งข้าวเหนียวนี่แหละครับ มาครอบหัว และก่อนสิเฮ็ดพิธีเพิ่นก็สิมีเครื่องเซ่นไหว้ ดอกไม้ ธูปเทียน ขันห้าขันแปด เครื่องที่มีเครื่องบายศรี ของเซ่นไหว้ต่างๆ นี่แหละครับ หมอผีจะเริ่มสวดคาถาเป็นคาถาบาลี เสียงสวดเบาๆ ลมพัดผ่านต้นไม้ บรรยากาศเงียบในตอนที่เฮ็ดพิธีครับ บ่มีเสียงหัวเราะ ทุกคนยืนจ้องมองด้วยความตั้งอกตั้งใจ เสียงสวดเสร็จ หมอจ้ำหมอธรรมนี่แหละสิยกหวดออกจากโตคนที่ปอบเข้าสิงนั่นแหละ แล้วใช้มีดหมอฟันลงที่หวดทันที หลายๆ คนเชื่อว่าพิธีนี้คือพิธีการฆ่าปอบอยู่ในตัวของมันเอง ยกหวดออกมาวางอยู่กลางลานกลางพิธีครับ ใช้มีดหมอฟันลงกลางหวดทันที แต่คนโบราณเพิ่นบอกว่าพิธีนี้อย่าเฮ็ด อย่าทำ มันเป็นเวรเป็นกรรม เพราะว่าการที่ฆ่าสัตว์หรือว่าฆ่าอย่างอื่น ฆ่าคนฆ่าวิญญาณ มันเป็นเวรเป็นกรรม ผูกเวรผูกกรรมกัน อย่าสู่เฮ็ด ถือว่าเป็นบาป และอาจกลายเป็นเวรกรรม จองกรรมกันไป สู่อนาคต สู่อดีตชาติ บ่จบบ่สิ้น ย้อนกลับมาหาคนที่เฮ็ดพิธีนี้นั่นแหละครับ เรื่องนี้อยู่ในหมู่บ้านแถบจังหวัดอุบล ก็ยังคงถูกเล่าขานกันปากต่อปาก เล่ากันมาจนถึงทุกมื้อนี้ บางคนเชื่อ บางคนบ่เชื่อ แต่คนเฒ่าคนแก่บอกว่าสมัยก่อนเรื่องแบบนี้เกิดขึ้นอีหลี และคนในหมู่บ้านเคยเห็นกับตา บางคืน ถ้าย่างผ่านป่าช้า หรือว่าย่างทางเปลี่ยวๆ คนแก่สิเตือนไว้ว่า อย่าเอิ้นชื่อผู้ใดลอยๆ เพราะบางทีสิ่งที่ตอบกลับมาอาจบ่แม่นคน แต่มันเป็นปอบที่ยังเร่ร่อนอยู่จนถึงทุกมื้อนี้ มีเหตุการณ์หนึ่ง หลังจากที่ทำพิธีเสร็จ ทำพิธีไล่ปอบนี่แหละครับ ไทบ้านต่างแยกย้ายกันกลับบ้าน แต่ตอนดึกคืนนั่นแหละครับ หมาอยู่ในหมู่บ้านเริ่มหอนกัน หอนกันพร้อมกันหลายๆ ตัว คือจั่งหมามันเห็นอิหยังบางอย่าง บางคนบอกว่าเห็นเป็นเงาดำๆ ย่างผ่านหน้าบ้าน ตัวสูง ผมยาว แล้วก็หายไปทางป่าช้า ตั้งแต่นั้นเป็นต้นมา บ่มีผู้ใดกล้าออกจากบ้านตอนกลางคืน เรื่องปอบในหมู่บ้านหลายหมู่บ้าน สุดท้ายแล้วก็เงียบลง หลังจากที่หมอจ้ำหมอผีนี่แหละครับ ทำพิธีหลายครั้งต่อหลายครั้ง แต่คนเฒ่าคนแก่ยังเว้ากันว่า ปอบมันบ่ได้หายไปไสดอก แต่มันย้ายหม่องอยู่ บางคนบอกว่าปอบยังอยู่ในหมู่บ้าน เพียงแต่มันบ่ได้ออกอาละวาดคือเก่าคือมื้อก่อน เพราะมันฮู้แล้วว่าคนอยู่ในหมู่บ้านเริ่มระวังโต และบางคืน ถ้าผู้ใดย่างผ่านป่าช้าเงียบๆ สิได้ยินเสียงเสียงหนึ่ง เหมือนเสียงคือจั่งคนหัวเราะเบาๆ อยู่ในป่าช้าแห่งนั้น ลอยมากับลม แล้วเสียงนั้นก็หายไปในความมืด เรื่องนี้เป็นเรื่องจริงที่เกิดขึ้นอยู่ที่จังหวัดอุบล ผู้ใดเจอเรื่องมา เจอแบบนี้ เจอเหตุการณ์แบบนี้ มาเล่าสู่กันฟัง อย่าเก็บไว้ครับ ผู้ใดฟังครับ เล่าโดยลุงดมเล่าเรื่องผี ห้องบันทึกเสียงรถทัวร์เรคคอร์ด ลาทุกท่านไปก่อน คลิปนี้ เจอกัน EP หน้า คลิปหน้าครับ ไปก่อนครับ สวัสดีครับ